Sherlock Holmes case, ce la vidule, global style game, copycat lay, build up a full line. Business dallante కూటికే లేకున్నా సూటుతో హంగామా ఫేసేలేని హీరో వీడు కేసే రాని జీరో కాడు క్యాషే ఉండదు ఫేటే మారదు హాలీవుడ్ లా యాటిట్యూడ్ బ్రెయినే చూస్తే బుల్లెట్ స్పీడు అడ్రస్ తప్పినా ఐన్స్టైన్ వీడురా అంటూనే పేపర్ ఆడిస్తాడు సూపర్ లాస్ అయ్యే జోకర్ వీడే ఏజెంట్ అంటేనే పేటెంట్ నాదంటాడే